서울종합예술실용학교 하나 둘 셋 안녕하세요 수고하셨습니다 서울종합예술실용학교에 입학하신 모든 분들 축하드립니다 감사합니다 예술적으로 이 학교가 어마어마하게 유명하죠 여러분의 꿈이 이곳에서 활짝 펼치기 바랄게요 화이팅 다시 한번 서울종합예술실용학교에 입학하신 여러분 축하드립니다 여러분의 꿈을 응원합니다 화이팅 지금까지 감사합니다 하나 둘 셋 안녕하세요 에이프릴입니다 서울종합예술실용학교 입학생 여러분 입학을 진심으로 축하드립니다 예술적으로 이 학교가 정말 유명하다고 많이 들었는데요 이곳에서 여러분들의 꿈과 희망과 열정을 마음껏 펼칠 수 있기를 저희 에이프린이 응원하겠습니다 저희 에이프린이 응원하겠습니다 즐거운 학교생활 보내세요 네 감사합니다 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 축하드립니다 둘 셋 안녕하세요 늘풀의 소나무입니다 서울종합예술실용학교 네 이제부터 여러분의 꿈을 응원합니다 지금까지 늘풀의 소나무입니다 둘 셋 번 안녕하세요 방탄소년단입니다 서울종합예술실용학교 신입생 여러분 정말 입학을 진심으로 축하드립니다 앞으로 4년동안 정말 유익하고 도움되는 대학생을 하셔서 원하시는 꿈이 꼭 이루어지시길 바라겠습니다 모두모두 화이팅 예스 하나 둘 셋 컴 앤 게잇 가스 안녕하십니까 서울종합예술학교 신입생 여러분 입학을 진심으로 축하드립니다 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 네 앞으로 4년간 대학생활 알차게 하셔서 여러분들이 원하는 것 모든 것 다 이루어지길 기도할게요 지금까지 가스 감사합니다 축하드립니다 화이팅